วันนี้เราจะไปไหน มีความสุขอะ เราไปแอบดูบ่าวเฮงเข้าห้องอัด ครับ ห้องอัด เข้าห้องอัด ห้องอัดนะ ห้องอัดเสียงมีด้วยนะ ที่สวนท่านมีห้องอัดด้วยป่ะท่าน อ๋อ แอบซุ่มเลยนะ ลงทุนทำหมดตั้งเยอะ ครับ ครับ รับงานด้วย ย่องย่องครับ นี่แอบบ่าวเฮงครับผม แอบบ่าวเฮงพี่น้อง เพิ่นมาอัดเสียงเพลงมื้อนี้ จะอยู่ในนี้แล้ว อยู่ข้างในนี้ เฮ้ย โอ้โห อัดเสียงไม่ดังดิ ห้องอัดใช่ไหมท่าน ห้องอัดใช่ไหม ห้องอัด ห้องอัด ค่อยเสียงออก ท่านเดินไปนี่ ออก อ้อม อ้อม อ้อมนี่ อ้อม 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 อ้อมไปนี่ ในสิ่งที่ผ่านมา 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 คือห้องอัดไม่มีเสียงเลย ห้องอัดครับ แต่ว่าเสียงออกข้างนอก ห้องอัดข้างนอกเอาไว้ เดี๋ยวเราอัดข้างนอกเอาครับ ในสิ่งที่ผ่านมา โอ้ มีความสุข มีความสุข อยู่ไหนแล้ว เออ อะไรต่อดี เอาแค่นี้แหละ เอาแค่นี้แหละ เดี๋ยวนะเนาะ เอาแค่นี้ เอาแค่สองต้นเนี่ย ตัวนี้เนี่ย พอแล้ว พอแล้ว เออ เดี๋ยวเราดูก่อน เดี๋ยวเราดูนะ เดี๋ยวเราดู หยุดก่อนเลย ตัวไหน เนี่ย น้องไม่เคยมี อ้ายเคยมีผัว มีแล้วเด้ เคยมีผัวมีเมียแล้วเด้ แล้วเด้ เออ แถมน้องยังตีบ่เคย แถมอ้ายเป็นตีบ่เคยจริงจัง ครับไป เออ เออ อ้ายเคยมีผัวมีเมียแล้วเด้ แล้วเด้ แถมอ้ายเป็นเกย์บ่เคยจริงจังกับไผ เป็นเกย์มักม่วนกะเทยมาชวน เข้าได้เข้าเข็มครับ เราจะเบิ่งไป เดี๋ยว บ่รอหลายใจ เฮ็ดจังใดก็ได้ บ่ ให้เขาคัดก่อนเนาะ ให้เขาไป คัดก่อน เดี๋ยวนะ สิกลับไปเฮ็ดนากะคิดไปมา บ่แม่นแนว เห็นอ้าย โอ้ย ห้องอัด ห้องอัดครับผม ห้องอัดเลย วันนี้มาเจอห้องอัด โอ้ย ห้องอัดอุทยานบ้านสวนของเราครับผม กางมุ้ง กางมุ้ง กันยุง กันยุงเขานี่ กันยุงเข้าตัวนี่ โอ้โห แสดงว่ายุงที่สวนท่านตัวใหญ่มากเลย ตัวใหญ่มากครับ ยุงบ้านผม โอเคครับ โอ้โห ห้องอัด โอเคครับ วันนี้มาเซอร์เวย์ครับ ได้ยินเสียงครับผม ได้ยินเสียงห้องอัดก็เลย ครับ เดี๋ยวปิดกันยุงไว้ครับผม ปล่อย ไม่ พวก กันเสียงออก ปล่อย อัดเสียงอยู่ไง ครับผม กันเสียงออก โอเคครับ กันเสียงออก วันนี้เรามีคลิปเด็ดครับผม มีเมียแล้วเด้ แล้วเด้ แถมอ้ายเป็นเกย์บ่เคยจริงจัง โอเคครับ ปล่อย ครับผม ปล่อยเขาไว้ครับ ปล่อยเขาไปครับ เดี๋ยวเขาเสียสมาธิ ครับผม ไปครับท่าน เราเซอร์ไพรส์เขา เราไปพักผ่อนก่อน พักผ่อน พักผ่อนรอครับ รอฉบับจริง ครับ รอฉบับจริงครับผม